아니야, 인간입니다. 본인은 나랑 같이 놀자라는 이야기를 읽어드릴게요. 짜잔. 나랑 같이 놀자. 여기다가, 여기다. 그때 저기서 개미가 하고 있었어요. 기다려봐요. 아, 여기지? 아기 도깨비는 색토끼의 동물을 찾아서 벌레 마을로 놀러 갔어요. 난야 색토끼, 뿌잇난 도깨비. 나하고 놀 벌레는 여기 붙더라. 색토끼는 신나게 노래를 부르면서 길을 걸렀어요. 그때 저기서 개미가 오고 있었어요. 영차, 영차, 짐이 날자. 영차, 영차, 밥이 나르자. 새똑이는 개미를 놀고 싶었어요. 그래서 얼른 개미로 두껍게 했어요. 개미는 수리수리 바수리 뚝딱. 나랑 같이 놀자. 새똑이가 개미에게 말했어요. 개미 새뚜기의 뿔에다가 더듬이를 갖다 댔어요. 개미는 넌내 동무가 아니야. 개미가 말했어요. 왜? 난 너랑 똑같이 생겼잖아. 하지만 우린 개미들한테 냄새를 나지 않는걸? 냄새가 다른 건내 동무가 아니야. 아무리 우겨도 내 동무가 아니야. 새똑이는 다른 동물을 찾기로 했어요. 맨드라미 꽃의 흰나비가 따라왔어요. 빨랑빨랑 쫄깃이자 이꽃저꽃 날아가자. 새똑이는 나비랑 놀고 싶었어요. 나비는 꺼내서 쉬니깐 몸에 꽃냄새가 날 거야. 옳지 꽃가루를 뿌려야지. 수리수리 바자 또. 나랑 같이 놀자. 새똑이가 나비에게 말했어요. 싫어. 넌내 동무가 아니야. 왜? 내 몸에서 꽃냄새가 나는걸? 호 냄새만 나면 뭐하니? 언니 날개 무늬가 같아야지 붙더라. 무늬가 다른 건내 동무가 아니야. 아무리 우가도 내 동무가 아니야. 이번에는 꿀벌이도 나왔어요. 꿀 따자 붕붕붕, 꽃가루도 따자 붕붕붕. 새똑이는 얼른 꿀벌로 돈 까봤어요. 수리수리 바수리 똑딱. 나랑 같이 놀자. 새똑이가 꿀벌에게 말했어요. 싫어, 난 바빠. 동무들에게 여기 꿀이 있다는 걸 알려줘야 해. 그래? 그럼 너 엉덩이 좀 치지. 내가 알고 오면 나랑 놀아줄래? 그래? 그럼 너 엉덩이 좀줄줄 알아? 그러면 내 새똑이에게 물었어요. 몰라. 그러면 안 돼. 우리 꿀벌들은 엉덩이 춤으로 이야기를 나누거든. 춤줄도 모르면 내 동무가 아니야. 아무리 울어도 내 동무가 아니야. 새똑이는 풀에 죽어서 주저앉는 그때 숲에서 여치가 풀짝 튀어나왔어요. 스르르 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 노래 부르자. 스르르 스르르 동물을 찾자. 새똑이는 얼른 여치를 두꺼웠어요. 수리수리 마술 딱. 새똑이는 꿀벌들이 얘기한 엉덩이 춤이 생각났어요. 엉덩이 뒤집자 삐죽삐죽, 요리조리 흔들자 삐죽삐죽. 그러나 여친은 거들떠보지도 않았어요. 나랑 같이 놀자. 식투이가 말했어요. 너 나처럼 날개를 비벼서 소리 낼수 있어?
아니, 그러면 넌내 동부가 아니야. 우린 딸기를 소리를 뒤에서 찾거든. 아무리 우겨도 내 정부가 아니야. 밤이 되었어요. 밤이 왔어요. 밤이 되었어요. 꽁무니에 불꽃 열어 반짝반짝 꽁무니에 불불 없다. 반짝반짝. 밤이 되었어요. 꽁무니에 불을 열어 반짝반짝. 꽁무니에 불을 열어 반짝반짝. 숯불 속에서 반딧불이들이 날아다녔어요. 숫둥이는 얼른 반딧불이로 도배했어요. 수리수리 마수리 똑딱. 나랑 같이 놀자. 너 꽃무늬에 불을 켤수 있어? 반딧불이들이 말했어요. 반딧불이들이 물었어요. 아니? 그럼 우리랑 놀수 없어. 우리는 꽃무늬에 달린 불로 동물을 알려온 거거든. 꽃무늬로 왔으면 내 동물가 아니야. 우리들 울고도 내 동부가 아니야. 흑돼지는 훌쩍훌쩍 울기 시작했어요. 그때 동무들이 흑돼지를 찾아왔어요. 흑돼지가 어디 있니? 흑돼지가 우리랑 놀자. 흑돼지는 반가워서 동무를 손에 잡고 팔짝팔짝 뛰었어요. 우리랑 놀려면 뿔이 나야지. 걘 끝이네요. 오늘은 나랑 같이 놀자라는 이야기를 읽었는데 어땠어요? 되나요? 그러면 다음에 또 봐요. 빠빠이.